అండి, అందరూ ఎలా ఉన్నారు? ఈరోజైతే నేను ఇంట్లో అయితే వంట చేయలేదండి. బిర్యానీ తెప్పించుకున్నాము మధ్యాహ్నము. వైజాగ్ రామ్నగర్ దగ్గర ఉంటుందండి ఫుడీస్ మామా అని. ఇది చాలా బాగుంటుందండి బిర్యానీ టేస్ట్ అయితే. దీని కాస్ట్ వచ్చేసి దమ్ బిర్యానీ కదా 120, ఫ్రై అయితే 150, అలానే మటన్ అయితే 220 అండి. చాలా బాగుంటుంది అక్కడ బిర్యానీ. మనం పిల్లలు కూడా తినేయచ్చు, స్పైసీ లెస్గా ఉంటుంది అనమాట. మాకు దమ్ము 2 పీసెస్ అయితే ఇచ్చారు. సో మేమైతే షాప్ దగ్గరే తినేసామండి. రోజు అయితే మేము షాప్ దగ్గరే తింటాం లంచ్, ఎందుకంటే మధ్యాహ్నం షాప్ క్లోజ్ చేయడానికి అవ్వదు కదా, అందుకని చెప్పేసి ఇద్దరం స్పేర్ అయితే చేసేసుకుందాం. సో ఎప్పుడైనా బుధవారం ఆదివారం టైంలో ఎప్పుడైనా మాకు కావాలి అనుకున్నప్పుడు ఇలా తెచ్చుకొని తింటాం అనమాట మేమైతే. సో మీలో ఎంతమంది చికెన్ బిర్యానీ ఇష్టమో కామెంట్ సెక్షన్లో కామెంట్ చేయండి. బాబు గగన్ బాబు, బిర్యానీ ఎలా ఉంది? బాగుందా?